హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను మీ రోహిత్ అండ్ ఈరోజు మనం చూస్తున్నాం మొబైల్స్ జడ్జ్ ఇండియా. ఈరోజు ఈ వీడియోలో మనం ఈ బోట్ రాకర్స్ హెడ్ ఫోన్స్ గురించి అయితే మాట్లాడదాం. సో ఈ హెడ్ ఫోన్స్ నేను 2 రోజులు బట్టి అయితే వాడుతున్నాను. సో ఈ హెడ్ ఫోన్స్ యొక్క బిల్డ్ క్వాలిటీ ఎలా ఉంది, నెక్స్ట్ కంఫర్ట్, వేసుకున్నప్పుడు మనకి అది ఎలాగా కంఫర్టబుల్గా ఉందా లేదా, ఎక్కువసేపు వేసుకోగలుగుతున్నాం లేదా, అదొకటి చూద్దాం. ఇంకా సౌండ్ క్వాలిటీ, హెడ్ ఫోన్స్ అనగానే సౌండ్ క్వాలిటీ ఇంపార్టెంట్. సో సౌండ్ క్వాలిటీ ఎలా ఉంది. సో అంతేకాకుండా ఇవి బ్లూటూత్ హెడ్ ఫోన్స్, బోట్ రాకర్స్ 510 బ్లూటూత్ హెడ్ ఫోన్స్ కాబట్టి వీటి గేమింగ్ కనెక్టివిటీ ఎలా ఉంది. సో గేమ్ ఆడుతున్నప్పుడు లేటెన్సీ అనేది, అంటే ల్యాగ్ వస్తుందా రావట్లేదా, లేదా గేమింగ్ ఆడుకోవడానికి బాగుందా లేదా, అది కూడా ఒకసారి మనం చూద్దాం. అంతేకాకుండా ఫైనల్గా ఏంటి అంటే, దీనికి ఆల్రెడీ ఇక్కడ హెడ్ ఫోన్ జాక్ సపోర్ట్ కూడా ఇచ్చాడు. ఒకవేళ మనకి ల్యాగ్ వస్తుంది అనిపించినప్పుడు మనం ఆ హెడ్ ఫోన్ జాక్ కనెక్ట్ చేసుకొని ఆడుకోవచ్చు. అలా ఆడితే మనకి ల్యాగ్ అయితే రాదు. సో ఇంకొకటి ఏంటి అంటే, నేను ఈ లాస్ట్ 2 days నుండి వాడుతున్నాను కాబట్టి ఇక్కడ నేను అబ్జర్వ్ చేసింది ఏంటి అంటే, సో కంఫర్ట్ విషయానికి వస్తే, మీరు హెడ్ ఫోన్స్ కొత్తగా కొనుక్కుంటున్నారు, అంటే ఇప్పుడిప్పుడే హెడ్ ఫోన్స్ కొనుక్కుంటున్నారు, ఇప్పుడు దాకా హెడ్ ఫోన్స్ యూజ్ చేయలేదు, లేదా ఫస్ట్ టైం మీరు హెడ్ ఫోన్స్ కొనుక్కోవాలనుకుంటే అది గేమింగ్ కోసం అయితే ఇది చాలా మంచి హెడ్ ఫోన్స్. సో ఫస్ట్ టైం వాడే వాళ్ళకి చాలా బాగుంటుంది. లేదు మేము ఆల్రెడీ హై ఎండ్ వాడాము, కొంచెం తక్కువ రేంజ్కి వద్దాం అనుకుంటున్నాం, మా దగ్గర ప్రస్తుతం బడ్జెట్ లేక అనుకుంటే మాత్రం ఇవి ప్రిఫర్ చేయొద్దు మోస్ట్లీ, ఎందుకంటే ఇది కంఫర్ట్ అనేది చాలా తక్కువ ఉంటుంది. సో పర్లేదు, సౌండ్ క్వాలిటీ అయితే మాత్రం అవసరం. మీరు కావాలంటే మీకు ఆ సౌండ్ అనేది ఎలా వస్తుందో కూడా నేను చూపిస్తాను. ఒకసారి చూడండి, నేను సాంగ్ ప్లే చేస్తాను, అది చూసారా ఎంత సౌండ్ వస్తుందో. ఇంకా సౌండ్ క్వాలిటీ ఇంత హై పిచ్ ఉన్నా సరే సౌండ్ క్వాలిటీ అనేది చాలా బాగుందన్నమాట. సో అదైతే నాకు బాగా నచ్చింది. ఎంత మ్యాక్సిమం వాల్యూమ్ పెట్టినా సరే మీకు ఎక్కడ క్రాక్లింగ్ సౌండ్స్ కానీ అలాంటివి ఏమీ రాలేదు. సో చాలా బాగుంది సౌండ్ క్వాలిటీ అయితే మాత్రం. ఇంకొకటి బేస్, ఎవరైతే బాగా బేస్ ఇష్టపడుతున్నారో వాళ్ళకి హెడ్ ఫోన్స్ యాప్ట్ అని చెప్పొచ్చు, పర్ఫెక్ట్ అని చెప్పొచ్చు. ఎందుకంటే బేస్ అనేది బాగా హై ఉండదు, బాగా లో ఉండదు. ఎలా అయితే అంటే యాక్చువల్ సాంగ్లో బేస్ ఎంత అయితే ఉంటుందో అంతే ఉంటుంది. ఓవర్గా బేస్ బూస్ట్ చేసేది మరి అలాగని చెప్పి మరీ తక్కువ కాదు. పర్ఫెక్ట్ పర్టికులర్ సాంగ్లో బేస్ ఎంత ఉంటుందో అంతే వస్తుంది. మిడ్స్, హై నోట్స్, లో నోట్స్ అన్నీ పర్ఫెక్ట్ ఉన్నాయి అన్నమాట. ఎక్కడ మీకు ఎటువంటి ప్రాబ్లం ఉండదు. ప్రతి ఇన్స్ట్రుమెంట్ కూడా క్లియర్గా ఆడిబిలిటీ వినబడుతుంది మనకి, అందులో అయితే ఏ ప్రాబ్లం ఉండదు. గేమింగ్ విషయానికి వచ్చేసరికి, సో నేను ఈ హెడ్ ఫోన్స్ వాడి షాడో ఫైట్ ఎరీనా ఆడాను. సో అది ఆన్లైన్ గేమే, మీ ఫ్రెండ్స్తో ఆడొచ్చు, ఇంకా మల్టిపుల్ ప్లేయర్స్తో చాలామందితో ఆన్లైన్లో ఆడొచ్చు. సో అందులో అయితే నాకు ఎక్కడ ల్యాగ్ అయితే అనిపించలేదు. ఆ పర్టికులర్ ఫైట్ జరుగుతున్నప్పుడు ఎక్కడ నేను ఆల్రెడీ మూమెంట్ జరిగాక అక్కడ మూమెంట్ జరగడం అలాంటి ల్యాగ్ అయితే అనిపించలేదు. సో ఫ్రెండ్స్, మనం ఇక్కడ చూసుకున్నట్టయితే దీనిలో బిల్డ్ క్వాలిటీ నేను మీకు ఆల్రెడీ చెప్పాను, కంప్లీట్లీ ప్లాస్టిక్ బిల్డ్ ఇది. సో కంప్లీట్ ప్లాస్టిక్ బిల్డ్ వాళ్ళు ఎందుకు ఇచ్చారంటే, ఫస్ట్ థింగ్ నేనైతే సింపుల్లీ ఎవరికన్నా తెలిసిందే వెయిట్ తగ్గించడానికి, ఎందుకంటే హెడ్ ఫోన్స్ అనేవి చాలా పెద్ద హెడ్ ఫోన్స్ ఇవి. సో వెయిట్ తగ్గించడానికి అయితే ప్లాస్టిక్ అయితే ఉన్నది. ఇంకొకటి ఏంటి అంటే, ఆడు మెటల్ ఇచ్చినట్టయితే మీకు హెవీ మెటల్ సౌండ్ అనేది లోపల వస్తుంది అనమాట ఎప్పుడైతే యూజ్ చేసినప్పుడు. సో ఆ మెటల్ క్రాంకిల్నెస్ అనేది తగ్గించడానికి ఏంటి అంటే వాడు సింపుల్గా ప్లాస్టిక్ బాడీ అని ఇచ్చాడు. సో దానివల్ల ఏంటంటే సౌండ్ అవుట్పుట్ అనేది అంత సౌండ్ వచ్చినా సరే మీకు ఎక్కడ సౌండ్ లూజ్ అవ్వదు అనమాట బైక్. అందుకని చెప్పి వాడు ఈ సింపుల్గా ప్లాస్టిక్ బాడీ ఇచ్చాడు. సో ఈ కుషన్స్ ఏవైతే ఉన్నాయో, కంప్లీట్గా కుషన్స్ ఉన్నాయి కదా, ఆ కుషన్స్ అనేవి కొంచెం హార్డ్గా అనిపించాయి నేను నా యూసేజ్లో అయితే. పర్లేదు, ఫస్ట్ టైం యూస్ చేసే వాళ్ళకైతే హెడ్ ఫోన్స్ ఇలా ఉంటేనే కరెక్ట్. ఆ తర్వాత మీరు ఒకవేళ అప్గ్రేడ్ అవ్వాలనుకుంటే ఇంకా సాఫ్ట్ ఉన్నాయి తీసుకోవచ్చు, అప్పుడు మీకు కంఫర్టబుల్ ఉంటుంది. ఫస్ట్ టైం హెడ్ ఫోన్స్ యూస్ చేసే వాళ్ళకి, బ్లూటూత్ కావాలనుకున్న వాళ్ళకి ఇది చాలా బాగుంటుంది. సో బ్లూటూత్ హెడ్ ఫోన్స్ కాబట్టి మనం ఇంకో విషయం డిస్కస్ చేయాలి, బ్యాటరీ. దీని బ్యాటరీ లైఫ్ ఎంత వస్తుంది అనేది మనం తెలుసుకోవాలి. సో ఈ బ్యాటరీ లైఫ్ విషయానికి వచ్చేసరికి ఏంటి అంటే, ఈ పర్టికులర్ హెడ్ ఫోన్స్ అనేవి ఆల్మోస్ట్ ఆల్ చాలా బాగా మంచి బ్యాటరీ లైఫ్ వస్తుంది. 2 days బట్టి వాడుతున్నాను, ఒకసారి కూడా ఛార్జింగ్ పెట్టలేదు. కంప్లీట్ యూసేజ్ ఇప్పటికీ ఇంకా ఇందులో బ్యాటరీ పర్సెంట్ ఆల్మోస్ట్ 70% ఉన్నట్టుంది. 2 days బట్టి 30% తగ్గింది. సో హెవీ యూసేజ్ చేసినా సరే బ్యాటరీ అనేది చాలా బాగుంది. గేమింగ్ ఆడినా, సినిమాస్ చూసినా, ఇంకా మ్యూజిక్ వింటే ఇంకా చాలా తక్కువ తీసుకుంటుంది బ్యాటరీ లైఫ్ కన్సంప్షన్ అనేది. సో చాలా బాగుంది. అందులోని అంత సౌండ్ అవుట్పుట్ వచ్చినా సరే బ్యాటరీ లైఫ్ అనేది చాలా తక్కువ కన్జ్యూమ్ చేస్తుంది. బోట్ అనేది మంచి బ్యాటరీ సెల్స్ అయితే వాడిందని చెప్పొచ్చు మనం ఇందులో. సో ఇంకా హెడ్ ఫోన్ జాక్ ఒకటి ఇచ్చారు కాబట్టి మీకు అది కూడా కంఫర్టబులే. ఒకవేళ బ్యాటరీ లేదనుకోండి, సో ఇమీడియట్గా మీరు ఏదైనా చూడాలనుకున్నా, ఏదైనా పాట వినాలనుకున్నా డైరెక్ట్ హెడ్ ఫోన్ కనెక్ట్ చేసుకొని, హెడ్ ఫోన్ జాక్ కనెక్ట్ చేసుకొని వినేయచ్చు. సో దానివల్ల ఆ టైంలో మీకు ఛార్జింగ్ పెట్టాల్సిన అవసరం కూడా ఉండదు. ఎప్పుడైతే మీరు ఖాళీగా ఉంటారో అప్పుడు ఛార్జింగ్ పెట్టుకోవచ్చు. ఆ కంఫర్ట్ అయితే ఉంది, అదైతే నాకు బాగా నచ్చింది. నెక్స్ట్ ఇంకా లేటెన్సీ విషయానికి వచ్చేసరికి ల్యాగ్ అనేది చాలా మినిమల్ అని చెప్పొచ్చు. మరీ ఎక్కువ కాదు, మరీ తక్కువ కాదు, పర్లేదు, వీ కెన్ అడ్జస్ట్.
సో ఫ్రెండ్స్, ఈ హెడ్ఫోన్స్తో నేను కాల్స్ కూడా తీసుకున్నాను, చాలా కాల్స్ అయితే తీసుకున్నాను. సో కాల్ మాట్లాడాక నాకు అనిపించింది ఏంటి అంటే, సో కాల్ క్వాలిటీ కూడా చాలా బాగుంది. అంటే నాయిస్ క్యాన్సిలేషన్ అయితే ఉందని అయితే పర్టికులర్గా చెప్పలేను, బట్ మనం రిసీవర్ ఏదైతే ఉంటుందో ఆ రిసీవర్ అనేది మనం మాట్లాడే వాయిస్ని చాలా పర్టికులర్గా తీసుకొని ట్రాన్స్మిషన్ అయితే చేస్తుంది. అందులో మీకు ఎటువంటి ప్రాబ్లం అయితే లేదు. సో మీరు ఈ హెడ్ఫోన్స్ వాడుతూ కాల్స్ కూడా తీసుకోవచ్చు. అంటే సపోజ్ మీరు గేమ్ ఆడుతున్నారు లేదా ట్రావెలింగ్ చేస్తున్నారు, ఫోన్ అనేది సపోజ్ కార్ పాకెట్లోనో లేదా కార్ డెస్క్లోనో ఉంది. సో మీరు ఈ హెడ్ఫోన్స్ పెట్టుకొని ట్రావెల్ చేసినప్పుడు దీనిలోనే డైరెక్ట్గా ఆన్సర్ చేయొచ్చు. సైడ్ బటన్ ఒకటి ఉంటుంది, అది ఆన్సర్ చేసి మీరు డైరెక్ట్గా కాల్ అయితే మాట్లాడచ్చు. దానికోసం ఫోన్ తీయాల్సిన అవసరం అయితే లేదు. రిసీవర్ అనేది చాలా బాగా పనిచేస్తుంది, అందులో మీకు ఎటువంటి ప్రాబ్లం అయితే ఉండదు. సో ఈ హెడ్ఫోన్స్కి వచ్చేసరికి ఓవరాల్ ఎక్స్పీరియన్స్ బోట్ 510 ఓవరాల్ ఎక్స్పీరియన్స్ ఎలా ఉంది అంటే, బేస్ లవర్స్కి ఒక పర్ఫెక్ట్ హెడ్ఫోన్ అని చెప్పొచ్చు. గేమింగ్ చేసే వాళ్ళకి మరీ పర్ఫెక్ట్ అని చెప్పలేను, కానీ చాలా మంచి హెడ్ఫోన్స్. గేమ్స్ ఆడుకోవచ్చు ఇది పెట్టుకొని, ఏం ప్రాబ్లం ఉండదు. నెక్స్ట్ వచ్చేసరికి కంఫర్ట్ విషయానికి వచ్చేసరికి, మీరు బాగా మంచి కంఫర్టబుల్గా పడుకున్నప్పుడు ఎలా పడితే ఏ టైంలో అయినా సరే మీకు కంఫర్ట్ ఉండాలి అంటే మాత్రం ఇది తీసుకోకండి. అది మీకు కొంచెం డిసప్పాయింటింగ్గా ఉంటుంది, ఎందుకంటే కొంచెం హార్డ్గా ఉంటుంది. మెటీరియల్ అనేది అంత ఫ్లెక్సిబుల్ హెడ్ఫోన్స్ అయితే కాదు. సో మీరు స్టడీగా స్టిల్గా ఉన్నప్పుడు యూస్ చేయడానికి అయితే చాలా మంచి హెడ్ఫోన్స్. ఇంకా బిల్డ్ క్వాలిటీ వచ్చేసరికి ప్లాస్టిక్ బిల్డ్. సో కింద పడితే ఫ్రాగిల్ అవుతుంది, అలాగని చెప్పి కావాలని కింద పడారు కదా ఎవరు, బట్ నార్మల్ యూసెస్కి అయితే చాలా బాగుంటుంది. వాటర్ ప్రూఫ్ కానీ అలాంటిది ఏమి ఉండదు ఇందులోని, అది మాత్రం ఎక్స్పెక్ట్ చేయొచ్చు. ఎందుకంటే 1800 రూపీస్కి బోట్ అనేది ఇంత మంచి హెడ్ఫోన్స్ ఇవ్వడం అనేది గ్రేట్, ఇంత మంచి సౌండ్ క్వాలిటీతో రావడం అనేది గ్రేట్. సో ఎవరన్నా ఒక 2000 రూపీస్ లోపు మంచి హెడ్ఫోన్స్ తీసుకోవాలనుకుంటే ఇవి ఖచ్చితంగా తీసుకోవచ్చు. మ్యూజిక్ లవర్స్కి, బేస్ లవర్స్కి. సో ఫ్రెండ్స్, మీరు కనుక హెడ్ఫోన్స్ పెట్టుకొని వర్కౌట్ చేయాలి లేదా రన్నింగ్కి వెళ్ళాలి లేదా ఏమైనా ఎక్సర్సైజ్ చేయాలనుకుంటే మాత్రం ఖచ్చితంగా నేను ఈ హెడ్ఫోన్స్ అయితే మాత్రం సజెస్ట్ చెయ్యను. ఎందుకంటే ఒకసారి మీరు చూడొచ్చు. సో మీరు ఏ వర్కౌట్ అయినా చేశారనుకోండి, సింపుల్గా ఇవి ఊడిపోతున్నాయి అన్నమాట. సో ఇంత సింపుల్గా పోతాయి కాబట్టి మీరు ఇవి పెట్టుకొని వర్కౌట్స్ కాకుండా సినిమాస్ చూడడానికి, మ్యూజిక్ వినడానికి, గేమ్స్ ఆడడానికి అలాంటికి వాడచ్చు. ఈవెన్ ఎక్కడికన్నా ట్రావెలింగ్ చేసినప్పుడు కార్లో కానీ అలాంటప్పుడు లేదా బైక్ మీద కానీ పెట్టుకోవచ్చు. కానీ బైక్ మీద హెడ్ఫోన్స్ పెట్టుకొని డ్రైవింగ్ అయితే చేయకండి. సో ఇది ఫ్రెండ్స్, ఈ బోట్ హెడ్ఫోన్స్ అయితే ఎక్స్పీరియన్స్ అయితే నా ఎక్స్పీరియన్స్ అయితే. మీకు నచ్చినట్టయితే మీరు కూడా తీసుకోండి, కింద డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఎవరైనా ఇలా హెడ్ఫోన్స్ కొనుక్కోవాలనుకునే వాళ్ళు ఉంటారు కదా, వాళ్ళందరికీ ఈ వీడియోని సజెస్ట్ చేయొచ్చు మీరు. సో నెక్స్ట్ ఏంటి అంటే, మీకు ఇంకైనా సజెషన్స్ ఉంటే మీ దగ్గర అవి ఇంప్రూవ్మెంట్స్ చేసుకోవడానికి నా ఛానల్ గురించి కానీ నా వీడియోస్ గురించి కానీ కింద కామెంట్ సెక్షన్లో సజెస్ట్ చేయండి. ఇంకా మీకు డౌట్స్ ఏమైనా ఉన్నా సరే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను ఖచ్చితంగా రిప్లై అయితే ప్రొవైడ్ చేస్తాను. ఇంకొకటి ఏంటంటే, ఇప్పుడు దాకా నా ఛానల్ మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి ఎన్నో వీడియోస్ మీకోసం నేను చేస్తున్నాను.